짠 오늘은 시나무를 쉽게 그리기 우와 시나무를 쉽게 그리기 재밌겠다 난 이미 잘 그리는데 근데 그냥 한번 따라 해야겠다 자 그럼 그리기 시작해볼까 이 천사를 따라 그리면 정말 쉽게 그릴 수 있어 네 좋아 신난다 좋아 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 그럼 지금부터 시나무를 쉽게 그리기 준비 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 시작 이 천사를 따라 하면 정말 쉽게 그릴 수 있어 와 저도 천사님 따라 그려볼게요 헉 나도 그려보잖아 먼저 눈을 그려볼게 길쭉한 동그라미를 두개 그릴거야 이렇게 일직선으로 길쭉한 동그라미를 두개 그려줘 쉽게 지울 수 있게 연필로 그리는거 잊지말기 그럼 잘 지워질 수 있게 연필로 그려보면 눈을 그려준다고요? 눈 그렸다 눈 그리면 난 이런거 필요없어 난 바로 매직으로 그릴거야 왜냐면 난 한번에 성공하는 천안구적 팍스인 정규이뜸 팍스인이거든 그리면 그 중간에 귀여운 입을 그려줄거야 귀여운 입을 그려줄게 입 그려보면 이렇게 그리는거 맞나? 입모양 웨이브 그리면 나 좀 잘 그리지 않아? 그런 다음 눈을 주변으로 조금만 떨어진 상태에서 동그란 얼굴을 그려줘 오른쪽도 동그란 얼굴을 그려줘 이제 얼굴 시나모로 볼 그려주면 볼 조금 더 그려주고 조금 더 그려주고 이어주고 뭐지? 조금 더 그려가 이제 손을 뾰족하게 그려줄게 뾰족 반대편도 뾰족 그런 다음 연결해줄게 턱을 연결해줬어 손 그리고 이어주고 오! 좀 나오는거 같애 시나모로 손 그리면 손 그리면 턱 그려주고 이런 다음 위에 이마를 그려줄게 이마 그리고 이마 그리면 안 돼! 이게 뭐야 그럼 귀를 그려줄거야 뾰족 웨이브 타주고 안으로 쏙 귀여운 귀가 완성됐지? 옆에도 똑같이 그려줄게 뾰족 웨이브 타주고 밑으로 쏙 짠 너무나도 귀여운 시나모로 귀가 완성됐네 우와 오! 시나모로 좀 됐다 귀 그리면 귀 그리면 키 짝짝이잖아 안 돼! 이거 다시 치울 수도 없고 이거 아 몰라 시나몰로리라고 우기면 돼 이제 몸을 그려줄게 왼쪽 그려주고 오른쪽도 도톰하게 그려줘 작은 발을 그려줄게 반대쪽도 연결해줄게 몸통 어 조금 망해가나? 아 안돼 멍텅 그려주면 발 그리고 꼬리를 그려줄거야 작은 꼬리 큰 꼬리 안에 하트 그려주고 눈썹 그려주면 귀여운 시나몰을 완성 자 하트 꼬리 눈썹 어 시나몰을 여기 다시 지우고 조금만 다듬어 여러분 걱정하지 마세요 지우면 되니까 그러니까 연필이 있는거지 됐다 꼬리 그리면 시나몰을 몰라 몰라 색칠하면 돼 이제 색칠해줄거야 눈은 바늘색으로 그려주고 볼은 핑크색으로 그려줄게 이제 연필로 그렸던 선을 따라서 검정색 두꺼운 매직으로 그려줄게 너무나도 귀여운 시나몰홀이 완성됐지? 어때요? 참 쉽죠? 매직으로 색칠해보면 왠지 볼 그리면 귀여워질거 같아 멋지 오 귀여워 짠 오비키 시나몰홀 완성 볼터치를 해주면 안돼 이 색깔 볼터치 아니잖아 그러면 얘 볼터치 해주고 눈 색깔 해주고 아니야 파란색 눈인데 안돼 안되겠다 파란색 눈 안돼 하트 그려줄거야 나는 별표 어때 멋있지? 부럽잖아 부럽잖아 나는 별표 그려서 부럽지 내 시나몰홀도 멋지잖아 어때 오키들 내 시나몰홀 멋지지? 너무 잘 그렸는데 감사합니다 감사합니다 진짜 귀여워 진짜 귀여운 시나몰홀 완성 내꺼 조금 마음에 안들잖아 다음부턴 연필로 그리고 지워야겠다 천천히 이 천사와 같이 재밌게 그려보자 워키님들 그림 그리기가 재밌었다면 좋아요를 눌러주세요 좋아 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 같이 그려요 좋아 오늘도 신나게 시나몰홀 쉽게 그리기 대성공 턱 나는 다시 그릴거야 지저귀는 새처럼 산들 바람처럼 어디든지 자유롭게 날아갈거야 지저귀는 새처럼 너와 남날 수 있어 너와 남날 수 있어 우리는 날 수 있어 지저귀는 새처럼 날 수 있어